కొంతమంది పక్కకు పంపించేటప్పుడు కేశవ్ గారు చెప్పినట్టు ఇది నాది కాదు ఎవరికో పంపిస్తారు, అది ఎక్కడో తిరుగుతూ ఉంటుంది. అట్లా కాకుండా నోడల్ ఆఫీసర్ పంపిస్తాం. నోడల్ ఆఫీసరే మీరు మేక్ ఇట్ సెకండ్ లెవెల్ ఆఫ్ రివ్యూ నోడల్ ఆఫీసర్. ఫస్ట్ జిల్లా కలెక్టర్, సెకండ్ నోడల్ ఆఫీసర్, హీ హ్యాస్ టు కోఆర్డినేట్, హీ హ్యాస్ టు అప్డేట్. అండ్ దెన్ ఎవరెవరు బాగా చేయగలిగారో చేయమన్నారు. మీరు జిల్లా లెవెల్లో కూడా అప్పుడప్పుడు రివ్యూ చేయడం, వీక్లీ వన్స్ ఆర్ ఫోర్ట్నైట్లీ వన్స్ పెట్టుకుంటే చాలా వరకు కంట్రోల్కి వస్తుంది. ఓకే, దెన్ టుమారో మార్నింగ్ విల్ మీట్ అగైన్. ఏ టైము? 9:30 or 10? 10. Okay. Okay, 10 o'clock we'll meet then. Bye.